Satajo Purusha Satendraja Ajo Sevendraja Ratinishati Om Namo Venkatesaya Satamanambhavati Karikramaniki Swagatam Putina Roju, Peli Roju, Shastipurti, Tetra Subhasandar Palalo, Bhaktulaku, Tirumala Tirupati Devsathanamula, Achaka Swamalachi, Alayu Pranganam Nundi, Asrinivasuni, Mangala Sisulupande, Karikramame, Satamanambhavati. Naham vasami vaikunthe nayogi hridaye ravau madbhatta yatra gayanti tatra tishthami narad tatra tishthami Narada Satamanambhavati Mamuddul Papai Joshitaku Modati Putinaro Subhakankshalanu Anjanadri Vasuni Divyasisilanu Andinchandi Antu Nana Srinivas Amma Tanuja Nanamma Amamma Tatayalu Kutuma Sabhyulu Kortunnaru Janmadinotsava Subhakankshalanu Achyutini Divyasisilanu Magarala Patti, Lalita Sri Varshiniki Andinchmantu, Nana Gangadhar, Amma Devi Padmini, Nanamma, Amamma Bandhumitrulu, Raja Nagaram Nundi Kortunnaru. Iroju Mamuddula Kannaya Jaswantku, Putinarosu Bhakankshalanu, Edukundala Swamvari Divanalanu Andinchandi Antu, Tandri Aravind Kumar, Tali Bharati, Nanamma, Amamma, Tatayalu, Kutuma Sabhyulu, Rajamandri Nundi Vrastunnaru. Ivutaram Anantapuram Jilla Nundi Vrastunnaru. Iroju Maa Kanti Velugu Jasmitaku Modati Janmadinotsava Subhakankshalato Patu Saptagirisuni Aasissulanu Andinchamantu Amma Jayalalita Nana Ravi Kumar Annayyalu Vikrant Snehavardhan Vrastunnaru. Maa Chirunavula Papa Jasmitaku Putinarosu Subhakankshalanu Anjana Dhruvasuni Divyasissulanu Andinchamantu Talitandrulu Tataya Jayaram Bamma Iswari మరియు కుటుంబ సభ్యులు బంధుమిత్రులు శ్రీకాళహస్తి నుండి కోరుతున్నారు ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్నాం మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను సప్తగిరీసుని శుభాశస్సులను అందిస్తున్నాం ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్న మీ అందరికీ పద్మావతి శ్రీనివాస స్వామి వారి దివ్యాశీసులు కలగాలని కోరుకుంటూ శ్రీర్వర్చస్వమాయుష్యమారోగ్యమావీదాత్స్యోభామానం మహీయతే Danyam dhanam pasum bahuputra labham shatasamvatsaram dirghamayuhu Mainti Mahalakshmi Sai Lonikaku Putinarosu Bhakankshalanu Srivari Divyasisilanu Andinchamantu Amma Neeraja Nana Ramu Nanamma Tatayya Kutuma Sabhyulu Venkatagiri Nundi Vrastunnaru Janmadina Subhakankshalanu Brahmanda Nayakuni Aasissulanu Maa Bujji Talli Naushitaku Andinchandi Antu Amma Naga Tejaswini, Nana Ashok Kumar, Chellai, Tammudu, Kutuma Sabhyulu, Bandhumitrulu, Vijayawada Nundi Vrastunnaru. Maa Garala Patti, Charita Reddiki, Janmadinotsava Subhakankshalanu, Apadbandhavuni Aasissulanu Andinchamantu, Amma Lavanya, Nana Raghavendra Reddy, Annayya Jitinesh Reddy, Kutuma Sabhyulu, Bandhumitrulu, Rajampeta Nundi Kortunnaru. Ee Uttaram Chennai Nundi Vrasaru. Iroju Mababu Charan Varmaku, Janmadinotsava Subhakankshalanu, Sripati Divyasisthulanu, Andinchamantu, Tandri Sirish Babu, Talli Sarita, Sodarudu, Sodari, Bandhumitrulu, Kortunnaru. Maa Chinnari Sai Anaghaku, Putinarosu Subhakankshalanu, Edukondala Swamvari Aasisthulanu, Andinchamantu, Amma Lakshmi Josna, Nana Satya Srikant, Tatayya, Bamma, Kutuma Sabhyulu, Bandhumitrulu, Hyderabad Nundi, Kortunnaru. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్నాం మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను ఆపద్బంధవుని దివ్యాశస్సులను అందిస్తున్నాం ఈరోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి చిన్నారులకి
శ్రీ అలమేల మంగాసమేత శ్రీ శ్రీనివాస స్వామి అనుగ్రహం కలగాలని శ్రీ శతమానంభవతి శతాయ పురుష శతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి. ఈ ఉత్తరం విజయవాడ నుండి వ్రాశారు. మా ప్రియమైన చెల్లాయి జాహ్నవికి పుట్టినరోజు శుభాకాంక్షలను ఏడుకుండల స్వామివారి ఆశీస్సులను అందించమంటూ అన్నయ్య పార్థు, తండ్రి శివ శ్రీనివాస్, తల్లి వీరదుర్గా భవానీ బంధుమిత్రులు కోరుతున్నారు. మా గారాల కన్నయ్య జయకిషన్ కు జన్మదినోత్సవ శుభాకాంక్షలను, అంజనోత్రువాసుని ఆశీస్సులను అందించమంటూ నాన్న శక్తి కృష్ణన్, అమ్మ గాయత్రి, తాతయ్య, బామ్మ కుటుంబ సభ్యులు మధురై నుండి వ్రాస్తున్నారు. పుట్టినరోజు శుభాకాంక్షలను, పద్మావతి వల్లభుని ఆశీస్సులను మా చిట్టి మనుమరాలు అభిన్నకు అందించండి అంటూ తాతయ్య నరసింహయ్య, నానమ్మ ఉమామహేశ్వరి, అమ్మ నాన్న అరబ్ నుండి కోరుతున్నారు. ఈరోజు మా గారాల అన్నయ్య తేజేశ్వర్కు జన్మదినోత్సవ శుభాకాంక్షలను, అచ్యుతిని దివ్యాశిస్సులను అందించండి అంటూ చెల్లాయి శరణ్య, తల్లి విజయదుర్గ, తండ్రి సత్యనారాయణ, తాతయ్య, నానమ్మ కుటుంబ సభ్యులు కాకినాడ నుండి వ్రాస్తున్నారు. మలయప్ప స్వామివారి ఆశీస్సులతో పాటు పుట్టినరోజు శుభాకాంక్షలను మా ఇంటి వారసుడు గణేష్ చాద్విక్కు అందించండి అంటూ అమ్మ నాగజ్యోతి, నాన్న నాగవెంకట బాబు మరియు బంధుమిత్రులు విజయవాడ నుండి వ్రాస్తున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు కోనేటి రాయిని శుభాశిస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి మీ అందరికీ కళ్యాణ వెంకటేశ్వర స్వామి దివ్య ఆశీస్సులు ఉండాలని కోరుకుంటూ వృద్ధాస్వహవ్యై నమసోమ సద్య మిత్రం దేవం మిత్రదే ఎన్నోస్తు అనురాధాన్ హవిషా వర్ధయంతః సతంజీవే మసరద సవీరాః. మా చిన్నారి లిఖితకు పుట్టినరోజు శుభాకాంక్షలను, మలయప్ప స్వామి వారి ఆశీస్సులను అందించమంటూ నాన్న నరేష్, అమ్మ హేమవతి, తాతయ్యలు, నానమ్మ, అమ్మమ్మ కుటుంబ సభ్యులు చెన్నై నుండి కోరుతున్నారు. సికింద్రాబాద్లో జన్మదినోత్సవం జరుపుకుంటున్న మా గారాలపట్టి గ్రీష్మశ్రీకి శుభాకాంక్షలను, వైకుంఠవాసుని ఆశీస్సులను అందించమంటూ అమ్మ మాధురి, నాన్న రవిప్రకాష్ రెడ్డి, నానమ్మ, అమ్మమ్మ, తాతయ్య, కుటుంబ సభ్యులు కోరుతున్నారు. ఈరోజు మా ముద్దుల బాబు లితీష్కు పుట్టినరోజు శుభాకాంక్షలను, నామాల స్వామివారి దివ్యాశిస్సులను అందించమంటూ అమ్మ దేవి, నాన్న పురుషోత్తం, బామ్మ, అమ్మమ్మ, బంధుమిత్రులు కోరుతున్నారు. నిత్య కళ్యాణ చక్రవర్తి ఆశీస్సులతో పాటు జన్మదినోత్సవ శుభాకాంక్షలను మా మనమరాలు సహస్రకు అందించండి అంటూ అమ్మమ్మ విజయలక్ష్మి, తాతయ్య యాదగిరి, అమ్మ నాన్న కుటుంబ సభ్యులు రెడ్డిపల్లి నుండి వ్రాస్తున్నారు. ఈరోజు మా పాపాయి సమృద్ధికి పుట్టినరోజు శుభాకాంక్షలను, వెంకన్న దివ్యాశిస్సులను అందించండి అంటూ తండ్రి గజేంద్ర కుమార్, తల్లి శిల్ప, బంధుమిత్రులు బళ్ళారి నుండి వ్రాస్తున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను, శ్రీపతి శుభాశిస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికీ కలియుగ ప్రత్యక్ష దైవం శ్రీ గోవిందుని శుభాశీస్సులు కలగాలని కోరుకుంటూ నవో నవో భవతి జాయమానో నాన్ కేతుర్షషా మే చక్రే భాగం దేవేభ్యో విదదాశ్చాయంచ చంద్రమాశ్చరతి దీర్ఘమాయుః. నిత్య కళ్యాణ చక్రవర్తి ఆశీస్సులతో పాటు పుట్టినరోజు శుభాకాంక్షలను మా ఇంటి మహాలక్ష్మి తన్మయికి అందించమంటూ తల్లిదండ్రులు తేజోవతి, వెంకట రవికుమార్, తాతయ్యలు, నానమ్మలు, అమ్మమ్మలు, కుటుంబ సభ్యులు వ్రాస్తున్నారు. ఈరోజు మా మనుమరాలు రాగస్వరూపినికి పుట్టినరోజు శుభాకాంక్షలను, అంజనోత్రువాసుని ఆశీస్సులను అందించమంటూ తాతయ్య, బామ్మ, నాన్న సతీష్ కుమార్, అమ్మ వంశీ జానకి, సోదరుడు, కుటుంబ సభ్యులు, బంధుమిత్రులు తిరుపతి నుండి వ్రాస్తున్నారు. మా బాబు హితీష్కు పుట్టినరోజు శుభాకాంక్షలను, గోవిందుని శుభాశిస్సులను అందించమంటూ అమ్మ కుమారి, నాన్న మహేష్, తాతయ్య, బామ్మ, కుటుంబ సభ్యులు, బంధుమిత్రులు తిరుపతి నుండి కోరుతున్నారు. గజరాజ రక్షకుని దివ్యాశిస్సులతో పాటు జన్మదిన శుభాకాంక్షలను మా అక్కయ్య కవితకు అందించండి అంటూ తమ్ముడు చరణ్, అక్కయ్య స్నేహ, అమ్మ నాన్న, కుటుంబ సభ్యులు చేబ్రోలు నుండి కోరుతున్నారు. ఈరోజు మా బాబు కనిష్కుకు పుట్టినరోజు శుభాకాంక్షలను, దేవదేవుని ఆశీస్సులను అందించండి అంటూ నాన్న రాఘవేందర్, అమ్మ గ్రీష్మ,
తాతయ్యలు, నానమ్మ, అమ్మమ్మ, కుటుంబ సభ్యులు రాస్తున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికి శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు కొండలరాయిని కొండంత శుభాశిస్సులను అందిస్తున్నాం. ఈరోజు జన్మదిన మహోత్సవం జరుపుకున్నటువంటి వారందరికీ ఆ శ్రీ భూనీలా సమేత శ్రీనివాసుని అనుగ్రహం పరిపూర్ణంగా ఉండాలని సంజ్ఞానం విజ్ఞానం ప్రజ్ఞానం జానదభిజానత్ సంకల్పమానం ప్రకల్పమానముపకల్పమానముపక్లుప్తం క్లుప్తం శ్రేయో వసీద ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభానే ద్యోతిష్మాగస్తే చష్మానాతపగ్గస్తపన్నభితపన్. కాకినాడలో పుట్టినరోజు జరుపుకుంటున్న మా కుమార్తె శ్రీ వైష్ణవికి శుభాకాంక్షలను బ్రహ్మాండ నాయకుని దివ్యాశిస్సులను అందించమంటూ తండ్రి రంగనాథ్, తల్లి శ్రీదేవి, అక్కయ్య స్వాతి, కుటుంబ సభ్యులు వ్రాస్తున్నారు. మా అమ్మాయి లక్ష్మీ లాలసకు జన్మదినోత్సవ శుభాకాంక్షలను మలయప్ప స్వామివారి దివ్యాశిస్సులను అందించమంటూ అమ్మ రాజరత్న కుమారి, నాన్న రఘురామ ప్రసాద్, అన్నయ్య, నానమ్మ, కుటుంబ సభ్యులు, బంధుమిత్రులు అవనిగడ్డ నుండి కోరుతున్నారు. ఈరోజు మా అబ్బాయి శంకర్కు పుట్టినరోజు శుభాకాంక్షలను బ్రహ్మాండ నాయకుని దీవెనలను అందించమంటూ అమ్మ పార్వతి, నాన్న శంకర్, మామయ్య, అత్తయ్య, బంధుమిత్రులు శ్రీకాకుళం నుండి కోరుతున్నారు. ఈరోజు మా కుమారుడు శివతేజకు జన్మదినోత్సవ శుభాకాంక్షలను గోవిందుని ఆశస్సులను అందించండి అంటూ తల్లిదండ్రులు రేవతి, సత్యనారాయణ రెడ్డి, అత్తయ్య, మామయ్య, భార్య అపర్ణ, కుటుంబ సభ్యులు, బంధుమిత్రులు బాపట్ల నుండి వ్రాస్తున్నారు. పుట్టినరోజు శుభాకాంక్షలను వైకుంఠవాసుని దివ్యాశిస్సులను మా నిహాంత్ వెంకట సాయి కుమార్ కు అందించండి అంటూ బంధుమిత్రులు అనంతపురం నుండి వ్రాస్తున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు కోనేటి రాయిని ఆశీస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకున్నటువంటి వీరందరికీ శ్రీ అలమేలు మంగా పద్మావతి సమేత శ్రీ శ్రీనివాస స్వామి ఆశీస్సులు అందిస్తూ ఓం హృద్యాస్మ హవ్యేన తమసో ససధ్య మిత్రం దేవో మిత్రయన్నోస్తు అనురాధా హవిష వర్ధయంతః శతంజీవేన సరదస్య వీరాః. ఈ ఫోటోలోని మా కుమారుడు ప్రసాద్ కు పుట్టినరోజు శుభాకాంక్షలను వెంకటేశ్వర స్వామి వారి ఆశీస్సులను అందించండి అంటూ తండ్రి పాపారావు, తల్లి వెంకటలక్ష్మి, స్నేహితులు బుజ్జి, హరి, తులసి కోరుతున్నారు. మా నాన్న నారాయణ స్వామికి జన్మదినోత్సవ శుభాకాంక్షలను గోవిందుని శుభాశిస్సులను అందించమంటూ కుమార్తెలు మంజుల, త్రివేణి, భార్య వెంకటలక్ష్మి, కుటుంబ సభ్యులు, బంధుమిత్రులు బెంగళూరు నుండి కోరుతున్నారు. పుట్టినరోజు శుభాకాంక్షలతో పాటు కొండలరాయిని ఆశీస్సులను మా చిన్నారి శాలినికి అందించండి అంటూ అమ్మ విజయలక్ష్మి, నాన్న బాబు, బామ్మ, తాతయ్య, కుటుంబ సభ్యులు వ్రాస్తున్నారు. ఈరోజు మా తమ్ముడు యశ్వంత్ కు జన్మదిన శుభాకాంక్షలను గోవిందుని ఆశీస్సులను అందించమంటూ అన్నయ్య హర్ష, మామయ్య రామచంద్ర, అమ్మ, నాన్న, కుటుంబ సభ్యులు, బంధుమిత్రులు బెంగళూరు నుండి కోరుతున్నారు. మలయప్ప స్వామివారి ఆశీస్సులతో పాటు పుట్టినరోజు శుభాకాంక్షలను మా మనమరాలు అయంతికకు అందించండి అంటూ అమ్మమ్మ ఈశ్వరి, తాతయ్య రాజనర్సు, బంధుమిత్రులు మంచిర్యాల నుండి కోరుతున్నారు. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలను వెంకటేశ్వర స్వామి వారి ఆశీస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికీ కలియుగ ప్రత్యక్ష దైవమైన శ్రీ వెంకటేశ్వర స్వామి శుభ ఆశీస్సులు మీకు కలగాలని కోరుకుంటూ నవో నవో భవతి జాయమానోన్నాం కేతురుససా మే చక్రే భాగం దేవేభ్యో విదధాత్యాయన్వ చంద్రమా స్థిరతి దీర్ఘమాయుః. ఈరోజు మా అమ్మ లక్ష్మీదేవి, నాన్న వెంకటరమణ దంపతులకు పెళ్లిరోజు శుభాకాంక్షలను వైకుంఠవాసుని దివ్యాశిస్సులను అందించండి అంటూ కుమార్తెలు సంయుక్త, సందీప్తి, అల్లుడు, మనమడు, మనమరాలు హైదరాబాద్ నుండి వ్రాస్తున్నారు. పెళ్లిరోజు శుభాకాంక్షలతో పాటు కోనేటి రాయిని శుభాశిస్సులను మా కుమారుడు కోడలైన రవి, జ్యోతిర్మయి దంపతులకు అందించండి అంటూ
తల్లి భవాని, తండ్రి వెంకటరావు, అత్తయ్య సరోజ, కుటుంబ సభ్యులు, బంధుమిత్రులు బెంగళూరు నుండి వ్రాస్తున్నారు. ఈ ఫోటోలో ఉన్న శ్రీనివాసమూర్తి రాజ్యలక్ష్మిలకు పెళ్లిరోజు శుభాకాంక్షలను, అంజనాత్రువాసుని దివ్యాశిస్సులను అందించండి అంటూ కుటుంబ సభ్యులు, బంధుమిత్రులు బెంగళూరు నుండి వ్రాస్తున్నారు. శ్రీనివాసుని దివ్యాశిస్సులను, వివాహ దినోత్సవ శుభాకాంక్షలను మా తల్లిదండ్రులైన నిర్మలదేవి, రాజేశ్వరరావు దంపతులకు అందించండి అంటూ కుమారుడు సాయిరత్న, కుమార్తె రష్మిక వరంగల్ నుండి వ్రాస్తున్నారు. ఈరోజు మా అమ్మ శారద, నాన్న రాజేంద్ర ప్రసాద్ దంపతులకు వివాహ దినోత్సవ శుభాకాంక్షలతో పాటు వైకుంఠవాసుని దివ్యాశిస్సులను అందించండి అంటూ కుమారుడు భానుప్రకాష్, కుమార్తె తనుశ్రీ, కుటుంబ సభ్యులు, బంధుమిత్రులు నెల్లూరు నుండి వ్రాస్తున్నారు. ఈరోజు వివాహ దినోత్సవం జరుపుకుంటున్న మీ అందరికీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు వైకుంఠవాసుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈరోజు పెళ్లిరోజు జరుపుకుంటున్న వారందరికీ శ్రీ స్వామివారి ఆశీర్వాదం కలిగి ఉండాలని తద్దిష్ణో పరమం పదగం సదా వక్షంతి సూరయః దేవీ వచక్షురాతకం తబ్రిప్రాసో విపన్నవో జాగ్రవాగం తస్సమిందతే విష్ణోర్య పరమం పదం. మా అమ్మ జ్యోతి, నాన్న ఆచార్యులు దంపతులకు వివాహ దినోత్సవ శుభాకాంక్షలను, వెంకన్న దివ్యాశిస్సులను అందించండి అంటూ కుమార్తె అనుష, అల్లుడు బాల సతీష్ కుమార్, మనముడు తనుష్శ్రీ, కుటుంబ సభ్యులు, బంధుమిత్రులు కోరుతున్నారు. కోనేటి రాయిని ఆశీస్సులతో పాటు పెళ్లిరోజు శుభాకాంక్షలను ఈ ఫోటోలో ఉన్న మా తల్లిదండ్రులకు అందించండి అంటూ కుమారులు సందీప్, దిలీప్, కుటుంబ సభ్యులు, బంధుమిత్రులు చింతకుంట నుండి కోరుతున్నారు. ఈరోజు వివాహ దినోత్సవం జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు వైకుంఠవాసుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈరోజు పెళ్లి రోజు జరుపుకున్నటువంటి దంపతులందరికీ శ్రీ పద్మావతి నాయక సమేత శ్రీ శ్రీనివాస స్వామి కృపా కటాక్షాలు కలగాలని ప్రార్థిస్తూ, నానా రూపా భవంతి తస్మాత్ నానా రూపా పశవః, బహు రూపా భవంతి తస్మాత్ బహు రూపా పశవత్ సమృద్ధ్యై. మా మనమరాలు సహస్రకు జన్మదినోత్సవ శుభాకాంక్షలను, గోవిందుని ఆశీస్సులను అందించమంటూ తాతయ్యలు, నానమ్మ, అమ్మమ్మ, తండ్రి రవికుమార్, తల్లి ప్రియాంక, కుటుంబ సభ్యులు వ్రాస్తున్నారు. దేవదేవుని దీవెనలతో పాటు జన్మదినోత్సవ శుభాకాంక్షలను మా చిరంజీవి రేవంత్ కు అందించండి అంటూ పెదనాన్న వీరాంజనేయులు, పెద్దమ్మ అరుణ కుమారి, అన్నయ్య, అక్కయ్యలు, కుటుంబ సభ్యులు కడప నుండి కోరుతున్నారు. ఈరోజు మా మనమరాలు అవ్యుక్తకు జన్మదినోత్సవ శుభాకాంక్షలను, అంజనాద్రవాసుని ఆశీస్సులను అందించమంటూ తాతయ్య నరసింహచారి, నానమ్మ రమాదేవి, బంధుమిత్రులు హైదరాబాద్ నుండి వ్రాస్తున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మా మనమడు భాస్కర కృష్ణ మహేష్ కు శుభాకాంక్షలను, గోవిందుని శుభాశిస్సులను అందించమంటూ నానమ్మ బేబీ, తాతయ్య మహంకాళిరావు, అమ్మ నాన్న, కుటుంబ సభ్యులు, బంధుమిత్రులు చాసమిల్లి గ్రామం నుండి వ్రాస్తున్నారు. ఈరోజు మా పాప శ్రీదీప్తికి జన్మదిన శుభాకాంక్షలను, ఏడుకొండల స్వామివారి ఆశీస్సులను అందించండి అంటూ తండ్రి నాగేశ్వరరావు, తల్లి సత్యకృష్ణ, అన్నయ్య, నానమ్మ, అమ్మమ్మ, బంధుమిత్రులు వ్రాస్తున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీకు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు దేవదేవుని ఆశీస్సులను అందిస్తున్నాం. ఈరోజు పుట్టినరోజు జరుపుకుంటున్నటువంటి వారందరికీ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి వారి దివ్య ఆశీస్సులు ఉండాలని కోరుకుంటూ, ఉర్జాస్మ హవ్యేర్న మసోమధ్య మిత్రం దేవన్ మిత్రదేవన్నోస్తు అనురాధాన్ అభిషా వర్ధయంతః మా కుమారుడు రాజారెడ్డికి పుట్టినరోజు శుభాకాంక్షలను, గోవిందుని శుభాశిస్సులను అందించమంటూ తల్లి సుజాత, తండ్రి మునిరెడ్డి, భార్య హరిని కోరుతున్నారు. ఈరోజు మా అమ్మాయి కామాక్షికి జన్మదినోత్సవ శుభాకాంక్షలను, అంజనాద్రువాసుని దివ్యాశిస్సులను అందించమంటూ అమ్మ ప్రణీత, నాన్న శ్రీకాంత్, తాతయ్య, నానమ్మ, అమ్మమ్మ, కుటుంబ సభ్యులు, బంధుమిత్రులు హైదరాబాద్ నుండి కోరుతున్నారు. ఈరోజు పుట్టినరోజు జరుపుకుంటున్న మీ అందరికీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్ తరపున శుభాకాంక్షలతో పాటు లక్ష్మీకాంతుని దివ్యాశిస్సులను అందిస్తున్నాం. ఈరోజు జన్మదినోత్సవం జరుపుకుంటున్న మీ అందరికీ ఏడుగుండల వాడి దివ్యాశీస్సులు కలగాలని కోరుకుంటూ,
శ్రీర్వర్చస్వమాజుష్యమారోగ్యమావీధా శోభామానం మహీయతే ధాన్యం ధనం పశుం బహుపుత్రలాభం శత సంవత్సరం దీర్ఘమాయుః. చూసారుగా, ఇదే విధంగా శ్రీ స్వామివారి అమ్మవారి ఆశీస్సులను మీరు పొందాలనుకుంటున్నారా? అయితే వెంటనే మీ పేరు, శుభ సందర్భం పేర్కొంటూ సంప్రదాయ దుస్తులు ధరించిన కాదిశేష్ కలర్ ఫోటోను మీ చిరునామాతో సహా వ్రాసి 15 రోజులు ముందుగా మాకు పంపండి. శ్రీ వెంకటేశ్వర భక్తి ఛానల్ శతమానం భావతి కార్యక్రమం ద్వారా శ్రీ స్వామివారి అమ్మవారి ఆశీస్సులను మీకు అందజేస్తాం. మీ వివరాలను పంపించవలసిన మా చిరునామా శతమానం భావతి, శ్రీ వెంకటేశ్వర భక్తి ఛానల్, అలిపిరి, తిరుపతి 517507. శతమానం భావతి.